అందరు నమస్కారం. నా పేరు జిలానీ బాషా సయ్యద్. మా కజిన్ మొహమ్మద్ ఖాదీర్. సో మేమిద్దరం పార్ట్నర్స్తో అమేజ్ ఫార్మ్స్ అనేది స్టార్ట్ చేశాము. సో ఇది అమేజ్ ఫార్మ్స్ వచ్చేసి లొకేషన్ వచ్చేసి మన విజయవాడ నుంచి 5 కిలోమీటర్స్ డిస్టెన్స్ ఉండిద్ది. మెయిన్ బస్ స్టాండ్ నుంచి గొల్లపూడి మైల్ సెంటర్ పంటకాలువ రోడ్లో ఉండిద్ది. సో ఇది స్టార్ట్ చేసి ఇప్పటికి 3rd ఇయర్ రన్నింగ్ అవుతుంది. దీనికి మెయిన్ రీజన్ స్టార్టింగ్ చేయడానికి ఏంటంటే మా కజిన్ అప్పుడు సిఐఆర్జీ ట్రైనింగ్ తనకి ఇంట్రెస్ట్ ఉండి సిఐఆర్జీ ట్రైనింగ్ అప్లై చేశారు. ఈ గోడ్స్ ఫార్మింగ్ అనేది ఇంట్రెస్ట్ ఉండి ట్రైనింగ్ అయ్యి సిఐఆర్జీలో ట్రైనింగ్ అయ్యి నెమ్మదిగా స్టార్టింగ్ ఫస్ట్ 1తో స్టార్ట్ చేశారు. ఒక పిల్లని తెచ్చుకొని అక్కడ డాబా మీద పెంచుకోవటం, అలా దాంతోపాటు ఇంకో పిల్లని యాడ్ చేయటం, అలా 2 పిల్లలు, అలా ఇంకో 4 అయిన తర్వాత ఇప్పుడు డాబా మీద పెంచడం ఎలా అనే ఆలోచనతో మనం గూగుల్లో యూట్యూబ్లో సెర్చ్ చేస్తున్నప్పుడు మనకి పీవీసీ షీట్స్ గురించి ఇన్ఫర్మేషన్ తెలిసింది. సో ఈ పీవీసీ షీట్స్ అనేది చెన్నై నుంచి తెప్పించుకున్నాం. అప్పుడు డైరెక్ట్గా యూట్యూబ్లో చూసి తెచ్చుకున్నాం. 2x1 ఉండిద్ది ఈ సైజెస్. సో నియర్లీ ఇది 300 కాస్ట్ 300 కాస్ట్ పడింది అప్పట్లో ఏంటంటే ఇంకా కటింగ్ చేసి చేత్తో కటింగ్ చేసి కంటిన్యూస్గా 2 అవర్స్కి ఒకసారి ఫీడింగ్ అలా చేసేవాళ్ళం. సో అలాగా దాంట్లో ఏంటంటే ఇంటెన్సివ్ ఫార్మింగ్లో ఒక అడ్వాంటేజ్ ఏంటంటే డిసీజెస్ తక్కువ ఉంటాయి. ఎందుకంటే మొత్తం కేరింగ్, ఫీడింగ్, మొత్తం డ్రింకింగ్ వాటర్ మొత్తం మన చేతిలో ఉండేది కాబట్టి ఆ కేరింగ్ ఎక్కువ ఉండి ఎప్పుడైతే కేరింగ్ ఎక్కువ ఉందో ఆటోమేటిక్ డిసీజెస్ తక్కువ ఉంటాయి. ఈవెన్ వ్యాక్సినేషన్ కూడా అంతగా అవసరం లేకుండా ఉండిద్ది. ఎందుకంటే మనం స్టార్ట్ చేసింది చిన్నదాంతో స్టార్ట్ చేసాం కాబట్టి ఫస్ట్ 4 తర్వాత మ్యాక్సిమం 25-30 దాకా మెయింటైన్ చేశాము 2 స్టైర్ బిల్డింగ్ మీద. ఆ తర్వాత ఫర్దర్గా మూవ్ అవుదాం అనే ఉద్దేశంతో మా ఓన్ ల్యాండ్ ఉంది. ఇది మా ఓన్ ల్యాండ్ ఉంటే ఇప్పుడు ఇది మైల్ సెంటర్ పంటకాలువ రోడ్లో మన ఓన్ ల్యాండ్ ఉంటే మన ఓన్ ల్యాండ్కి మనం షిఫ్ట్ చేసాము. దీని గురించి వచ్చేసరికి ఏంటంటే ఇది మొత్తం వచ్చేసి 450 స్క్వేర్ యార్డ్స్. ఇది 450 స్క్వేర్ యార్డ్స్. దీంట్లో వచ్చేసాము మనం ఏం చేసామంటే మన ఫార్మింగ్కి ఈ గోడ్స్కి కానీ షీప్స్ కానీ ఉండటానికి 40x44లో మనం ఈ సైడ్లో ఒక షెడ్ కట్టుకున్నాము. షెడ్ని ఏంటంటే 3 పార్టీషన్ చేసుకున్నాము. 3 పార్టీషన్స్ ఏంటంటే ఇన్ కేసు ఇప్పుడు న్యూగా బ్యాచ్ వచ్చినప్పుడు ఏం చేస్తామంటే ఆ తట్లకి అటువైపు పెట్టుకుంటాము. న్యూ బ్యాచ్ ఎప్పుడైతే వచ్చిందో ఓల్డ్ బ్యాచ్ ఏమో ఇప్పుడు ఈ ప్రజెంట్ మిడిల్లో పెట్టుకుంటాము. ఒకవేళ ఆ పిల్లలు ఎప్పుడైతే వచ్చినాయో ఆ పిల్లల్ని ఒక 2 డేస్ తర్వాత ఏమో ఈ హైటెక్ ఫార్మ్ అంది ఎలాగో అక్కడ ఉంది కాబట్టి అది షిఫ్ట్ చేసి ఇక్కడికి షిఫ్ట్ చేసుకున్నాం కాబట్టి ఈ పిల్లలు ఎప్పుడైతే ఉన్నాయో ఈ పిల్లలు కింద వీటితో పాటు ఉంటే తొక్కేస్తాయి, అన్నీ కలుస్తుంటాయి కాబట్టి. సో దానికి కేరింగ్ ఉద్దేశంతో మేము ఏం చేస్తామంటే ఆ మదర్ని ఆ కిడ్స్ని తీసుకొచ్చి దీంట్లో పెట్టేస్తాం. నైట్ అయితే దీంట్లోనే ఉంటాయి. దీనివల్ల ఏంటంటే పిల్లలు కూడా ఏంటంటే మట్టి తినకుండా ఒక అడ్వాంటేజ్ ఉండిద్ది. నెక్స్ట్ వచ్చేసేమో దానికి కూడా కరెక్ట్గా వాటర్ అనేది మేము ప్రొవైడ్ చేయగలుగుతాం. కంప్లీట్ ఫుడ్ అనేది మన చేతిలో ఉండేది కాబట్టి పిల్లలు హెల్దీగా ఉంటాయి. ఈ మా కింద మట్టిలో అయితే ఏంటంటే కొద్దిగా దాంట్లో రోతగా ఉన్నప్పుడు ఏంటంటే దీనికి తొందర డిసీజెస్ అటాక్ అవుతాయి అనే మన ఉద్దేశంతో ఏంటంటే దాన్ని క్లీన్గా ఉండే ప్రదేశంలో పెట్టుకుంటాము. సో ఇలాగా మేము ఈ మేక పిల్లలను అయితే మాత్రం కంపల్సరీగా 2 మంత్స్ దాకా మేము మన దగ్గరే ఉంచి దానికి ఫీడింగ్ అనేది మొత్తం మిల్క్ ఫీడింగ్ కానీ అడిషనల్గా మనం గడ్డి వేయటం కానీ అది చేసుకుంటూ ఉంటాం మేము. దీంట్లో ఏంటంటే మనం అడిషనల్గా ఇప్పుడు ఎలాగో షెడ్ స్టార్ట్ చేసాం కాబట్టి ఎలాగో మనకి ఈ ప్లేసు కింద యూజ్ అవ్వట్లేదు కాబట్టి ఏం చేసామంటే వెనకాల బ్యాక్ ఏరియా కొద్దిగా ఫ్రీ ఉంది కాబట్టి ఇంకా ఆటోమేటిక్ మేము ఏం చేసామంటే కోళ్ళను కూడా తెచ్చేసి నాటుకోళ్ళని వదిలాము మేము. సో ఏంటంటే ఇక నాటుకోళ్ళు ఏంటంటే అవి బయట తిరుగుతూ ఉంటే సాయంత్రం కానీ వచ్చేసి ఈ రాడ్స్ మీద అలా కూర్చుని పోతాయి. సో ఈ రాడ్స్ మీద కూర్చోవడం వల్ల అడ్వాంటేజ్ కూడా ఉంది. అదేంటంటే మట్టిలో ఉంటే ఏంటంటే కొద్దిగా డిసీజెస్ అటాక్ ఏదైనా ఏంటంటే మట్టిలో ఉన్నప్పుడు ఏంటంటే కొద్దిగా తేమ ఉండటం వల్ల అలా ఉంటాయి. అదే రాడ్స్ మీద ఇలా కూర్చుంటాయి కాబట్టి కర్రల మీద వాటికి ఏంటంటే చాలా హెల్దీగా ఉంటాయి అవి కూడా. సో అది కూడా డివైడ్గా వేరియేషన్గా చాలా గ్యాప్తో కూర్చుంటాయి కాబట్టి ఇంకా వాళ్ళకు కూడా ప్రాబ్లం ఉండదు తొందరగా. సో ఇది అడ్వాంటేజ్. మనం ఏదైనా ఏంటంటే ఒకసారి ఇష్టంగా ఈ ఫార్మింగ్ చేయాలంటే మాత్రం ఇష్టంతో రావాలి. ఏదో మనం వచ్చేసాము అని కాకుండా ఎగ్జాక్ట్గా నేను చేసి దీంట్లో ఉంది కరెక్ట్గా మేము ఏదైనా దిగితేనే కానీ తెలిసిద్ది. పైన ఉండి ఒక చెప్పింది దాన్ని నమ్మి మాత్రం దయచేసి మాత్రం ఇన్వెస్ట్మెంట్ చేయబాకండి. వాట్ ఈజ్ ఏదైతే ఉందో లోతు ఎంత ఉందో అది మొత్తం తెలుసుకున్న తర్వాత అప్పుడు దిగితే ఏంటంటే మీకు ఒక ఐడియా వచ్చింది. ఒకళ్ళు చెప్తారు, ఒకళ్ళు నాకు లక్షకి 10 లక్షలు వచ్చేసి అని చెప్తారు, ఇలా ఎన్నో చెప్తారు. బిజినెస్ ఏంటంటే వాళ్ళు బిజినెస్ టాక్టిక్స్ ఏంటంటే వాళ్ళది ఏదైతే ఉందో వాళ్ళది ప్రజెంటేషన్ చేసుకోవడానికి, వాళ్ళ ప్రోడక్ట్స్ ఏదైనా ఉంటే కూడా మార్కెటింగ్ చేసుకోవడానికి అలాగా క్యాప్షన్స్ పెట్టో ఏదో చేసి
మీకు యూట్యూబ్లో అన్ని నెంబర్ ఆఫ్ వీడియోస్ వస్తాయి. వీడియోస్ని నమ్మి మాత్రం మీరు దయచేసి దిగబాకండి. సో ఏంటంటే ఇప్పుడు మీరు ఎప్పుడైతే ఒక షెడ్ ఒకటి స్టార్ట్ చేస్తున్నప్పుడు కంపల్సరీ పార్టీషన్స్ అనేది మ్యాక్సిమం 3 or 4 పెట్టుకోండి. దీనివల్ల ఉపయోగం ఏంటంటే ఎప్పుడైనా న్యూ బ్యాచ్ తీసుకున్నప్పుడు ఆన్ ద స్పాట్ ఒక దాంట్లో కలవకుండా సపరేట్గా పెట్టండి. సపరేట్గా పెట్టినప్పుడు ఏంటంటే ఇప్పుడు దీనికి కావాల్సిన సపరేట్గా పెట్టామంటే ఇటు మనం అయితే తడికలు పెట్టాము. ఈ తడికల కాస్ట్ వచ్చేసి ఒకటి 400 రూపీస్ అయింది. మన పరిటాల దగ్గర దొరుకుతాయి. సో ఇవి తెచ్చుకున్నాము. ఇవి వచ్చేసి 8 feet ఉండిద్ది. ఒక తడికి వచ్చేసి 8 feet 4 feet హైట్ ఉండిద్ది, 8 feet ఏమో విడ్త్ ఉండిద్ది ఇది. సో ఇలా పెట్టుకుని అదొక పార్టీషన్ డివైడ్ చేసుకున్నాము. మనకు ఓల్డ్గా మనం ఎప్పటి నుంచో ఉన్నాయేమో దీంట్లో ఈ మెయిన్ ఈ షెడ్లో ఉంటాయి. నెక్స్ట్ ఏదైతే మనకి పిల్లలు ఉన్నాయో అవేమో మన హైటెక్ ఫామ్ ఇందాక చూపించిన దాంట్లో ఉంటాయి. నెక్స్ట్ దీనికి ఫీడింగ్ ఏంటంటే ప్రతిదానికి ఫీడింగ్ అందాలనే ఉద్దేశంతో ఇప్పుడు ఏంటంటే వాళ్ళకి ఒక డబ్బాలోనో దీంట్లో పెడితే ఎగబడి ఒకదానికి ఒకటి కొట్టుకుంటుంటాయి. కాబట్టి ఫీడింగ్ అందరికీ ఒకేలా కరెక్ట్గా ఎగ్జాక్ట్గా ఏదైతే మనం ప్లాన్ అనుకున్నామో ఆ ప్లాన్గా క్వాంటిటీ ప్రకారం అందాలనుకుంటే మాత్రం ఇలాంటి పైప్స్ ఒక పైప్ తెచ్చుకోండి. మామూలుగా పైప్ని 2 భాగాలు చేసుకోండి. ఇది వచ్చేసి మినిమము 10 inches పైప్, 10 అంగుళాల పైపులు ఉంటాయి. 10 అంగుళాల పైప్ తెచ్చేసి కరెక్ట్గా 2 భాగాలు చేసుకోండి. చేసుకుంటే ఏంటంటే ఇదేంటంటే లాంగ్ రన్కి ఉపయోగపడతాయి. ఎప్పుడైనా ఏంటంటే మనం ఏంటంటే ఫ్యూచర్ ఇప్పుడు బిజినెస్ అంటే మాత్రం 1 year 2 years కాదు కదా, మనం లాంగ్ రన్ కోసం ప్లాన్ చేస్తాం. కాబట్టి క్వాలిటీ మెయింటైన్ చేస్తే ఏంటంటే మనకు అంత క్వాలిటీగా ఉంటాయి. సో అందుకు ఉద్దేశంతోనే కొద్దిగా కాస్ట్ ఇదైనా మేమేం చేసామంటే మనం ఎలాగో బిజినెస్ ఫార్మింగ్లో ఉన్నాం కాబట్టి క్వాలిటీగా పైప్స్ తెచ్చుకున్నాము. ఇది 10 inches పైప్స్ని ఇలాగా కట్ చేసి ఇలాగా పెట్టుకున్నాము. దీనికి సాయంత్రం రాగానే ఏం చేస్తామంటే దీంట్లో ఫీడింగ్ వేసేస్తాము. దానా మ్యాక్సిమం ఏంటంటే మన ఈ అవుట్ గ్రేజింగ్ అండి. మన ఈవినింగ్ వచ్చినప్పుడు ఏదో కొద్దిగా దానా అనేది వీటికి అలవాటు చేసాము. సో ఈవినింగ్ కొద్దిగా క్వాంటిటీ ఎంతో కరెక్ట్గా మినిమం క్వాంటిటీ అందరికీ ఈక్వల్ క్వాంటిటీ రావాలనే ఉద్దేశంతో దీంట్లో దానా అనేది వేస్తాము. తర్వాత ఏం చేస్తామంటే మేము మళ్ళీ పాడు చేస్తే కదా ఈ పైపులు, ఎందుకంటే మనకి ఏమైందంటే ఇది కొద్దిగా దీంట్లోనే ఉంటాయి కాబట్టి మేము ఏం చేస్తామంటే దానా తిన్న తర్వాత ఈ తిప్పేసి పెట్టుకునే ఛాన్సెస్ ఉంది. కాబట్టి ఇంకా తిప్పేసి ఇలా పెట్టేసుకుంటాం మనం. ఇది వచ్చేసి మనకి షీట్స్ గురించి మీకు చెప్పాను కదా, ఇది వచ్చేసి మెష్ అండి. మెష్ని మనం ఏం చేస్తామంటే ఒక గ్రిల్ లాగా వెల్డర్తో చేయించాము. ఈ గ్రిల్స్ అనేది ఇది వచ్చేసరికి 50 feet రోల్స్ వస్తాయి. ఆ 50 feet రోల్స్ అనేది మేము తీసుకొని దీన్నేమో మళ్ళీ రాడ్లు తీసుకొని ఏం చేసామంటే గ్రిల్లా చేసుకొని గ్రిల్లాగా పెట్టుకొని మొత్తం దీనికి కావాల్సిన స్ట్రక్చర్ మనం రెడీ చేసుకున్నాము. ఇది వచ్చేసి అప్పట్లో మన కాస్ట్ 5000 అలాగైంది. 50 feet వచ్చేసరికి ఒక రోలు అప్పట్లో. సో ఇలాగా ఇచ్చేసుకున్నాము. ఇది వచ్చేసి మస్కిటో మ్యాట్. ఇది కంప్లీట్గా మనం ఏం చేసామంటే రౌండ్ మొత్తం కంప్లీట్ 40 into 44 ఏదైతే ఉందో మన షెడ్ దానికి కంప్లీట్గా ఈ మస్కిటో మ్యాట్ అనేది కట్ చేసాము. ఇది 3 feet అలా వచ్చింది. మేమేం చేసామంటే 3 feet రెంట్ తీసుకొని ఆ 3 feet రెండును ఇలా జాయింట్ చేసాము. జాయింట్ చేసి వాళ్ళకి చెప్తే అవి మొత్తం రోల్ చేసి వాళ్ళు ఇచ్చారు. కాబట్టి ఇంకా సేమ్ ఇది కంప్లీట్గా రౌండ్ ఏంటంటే మస్కిటోస్ కొద్దిగా తగ్గుతాయి. దీనివల్ల ఏంటంటే దోమలు బెడద అనేది తగ్గిద్ది. ఎందుకంటే ఇప్పుడు మన పొలాల్లో ఉంటాం కాబట్టి దోమల బెడద ఎక్కువ ఉండిద్ది. సో ఎడిషనల్గా దీంతో పాటు పొగ వేసుకుంటే ఇంకా మంచిది మీకు. సో ఇది ఉండిద్ది. ఇది షెడ్లో ఏంటంటే మేము వెలుతురు కోసం అనేది లైటింగ్ షీట్స్ అనేది 2 పెట్టాము. ఎందుకంటే కంప్లీట్గా వెలుతురు రావడానికి ఎప్పుడైనా. అండ్ మొత్తం ఇది లెంత్ ఎక్కువ కాబట్టి ఏంటంటే ఎప్పుడు చీకటిగా ఉండిద్ది. అందుకే మేము ఏం చేసామంటే హైట్గా ఉంటే సరౌండింగ్స్ మొత్తం ఒకే వెలుతురు రావాలి. ఎప్పుడైనా వెలుతురు కంపల్సరీ ఉండాలి షెడ్ అనేది. ఏంటంటే మన ఏదైతే ఇప్పుడు మనం గొర్రెలు పాత పద్ధతిలో గొర్రెలు పెంచేటప్పుడు ఏంటంటే షెడ్లు చాలా కిందకుండి చిన్నవి ఉంటాయి. ఇప్పుడు మనకేంటంటే మనం వాణిజ్య పద్ధతిలో మేము పెంచుతున్నాం కాబట్టి ఏంటంటే ఎప్పుడైనా వర్షాలు వచ్చినా ఏమొచ్చినా ఇలా ఉండిద్ది. కాబట్టి మేము ఏంటంటే వెంటిలేషన్ అది ఎక్కువ ఉండాలి. ఎక్కువ ఉంటే ఏంటంటే వాటికి కూడా ఫ్రీగా ఉండిద్ది, ఫ్రెష్ ఎయిర్ అనేది వాటికి వస్తూ ఉండిద్ది. సో ఏంటంటే ఫ్రీగా ఉంటా ఉద్దేశంతో ఇలాగ మొత్తం ప్లాన్ చేసి కట్టుకున్నాము. చెప్పాము కదా ఇది మస్కిటో మ్యాట్ గురించి. ఇప్పుడు ఇది గ్రీన్ మ్యాట్ అండి. ఇది గ్రీన్ మ్యాట్ ఏంటంటే మీకు అన్ని విధాలుగా ఉపయోగపడుద్ది. ఇది ఎలాగంటే వర్షాకాలం వచ్చినప్పుడేమో కొద్దిగా వర్షం ఫోర్స్ని కూడా ఇది ఆపగలిగిద్ది. నెక్స్ట్ వచ్చేసి ఎండాకాలంలో చాలా గ్రీన్ మ్యాట్ కాబట్టి ఆటోమేటిక్గా మీకు ఒక నీడలా ఉండిద్ది అనమాట. లోపలికి ఇది రాకుండా ఎండ ఎక్కువ పడకుండా ఉండిద్ది. సో దీనివల్ల ఉపయోగం అండి. ఇది ఎప్పుడు ఏంటంటే ఫార్మింగ్లో మినిమం బేసిక్ రిక్వైర్మెంట్లో గ్రీన్ మ్యాట్ అనేది, మస్కిటో మ్యాట్స్ అనేది, నెక్స్ట్ ఈ మన తడికలు అనేది, నెక్స్ట్ డ్రమ్ ఫీడింగ్ వాటర్కి ఏంటంటే డ్రమ్ ఒకటి మనం ఫార్మింగ్లో ఏం చేసామంటే ఒక డ్రమ్ని ఏం చేసామంటే నిలువుగా కట్ చేసి దాంట్లోని నీళ్లు పెట్టుకోవడానికి వాడుతుంటాము. అది వచ్చేసి అక్కడ డ్రమ్ ఉండిద్ది.
సో ఈవినింగ్ రాగానే ఆ డ్రమ్లో వాటర్ పట్టేస్తే అవి వాటర్ తాగిస్తాయి. మ్యాక్సిమం మేము బయట వాటర్కి వాటిని అలవాటు చేయమండి. ఒకవేళ మనకు దగ్గరలో ఉన్నప్పుడు ఇలాంటి డ్రమ్మే ఒకటి ఉండిద్ది, బయట ఆ చెట్టు కింద పెట్టేసి వాటర్ వేస్తాము. సో ఏంటంటే మనకి బయట వాటర్ కన్నా ఇది అయితే కొద్దిగా అడ్వాంటేజ్. మనకి ఏంటంటే హెల్తీగా ఉండే ప్యూర్ డ్రింకింగ్ వాటర్ అనే ఉద్దేశంతో ఇలా ప్లాన్ చేసుకున్నాం మనం. సో ఇలాంటి డ్రమ్ము మీకు ఆటోమేటిక్గా వేస్ట్ డ్రమ్స్ దొరుకుతూ ఉంటాయి మార్కెట్లో. అది నియర్లీ 800 అలా ఉండిద్ది. ఆ డ్రమ్ తీసుకొచ్చి 2 హాఫ్లు కరెక్ట్గా చేసుకుంటే అది మీకు, ఎందుకంటే మేము ఏంటంటే పర్మనెంట్గా మనం ఉండే ఉద్దేశంతో ఏంటంటే మనం ఏదైనా తొందరగా 4 రోజులు పాడైపోకూడదు అనే ఉద్దేశంతో ఇలా చేసాము. నెక్స్ట్ దీంట్లో ఏంటంటే మనం ఫ్యాన్స్ కూడా ప్రొవైడ్ చేసుకున్నాం మనం పైన. దీనివల్ల ఏంటంటే ఎప్పుడైనా ఒకవేళ దోమలు పెడుతున్నప్పుడు కానీ, ఒకవేళ ఎండాకాలం ఒకేసారి బయట నుంచి ఒకవేళ వచ్చినప్పుడు కొద్దిగా అలసిపోయి ఉంటాం. ఇప్పుడు మనం ఎలాగో అవి కూడా అలాగే ఫీల్ అవుతాయి అనే ఉద్దేశంతో మనం ఏం చేసామంటే ఫ్యాన్స్ కూడా రెడీ చేసుకున్నాం. ఇంకా ఫ్యూచర్లో ఇంకా 3-4 ఫ్యాన్స్ కూడా వస్తున్నాయి ఇంకా. సో ఏంటంటే వాటికి కూడా ఇంకా ఫ్రీగా ఉండాలి అనే ఉద్దేశంతో, ఏంటంటే ఎంత కేరింగ్ తీసుకుంటే అంత మనకు అవుట్పుట్ ఉండిద్ది. ఏదో పెట్టాం ఈరోజు అమ్మేయాలి, అది ఎలాగున్నా పర్లేదనుకో మాత్రం అసలు ఆలోచించబాకండి. మెయిన్ ఏంటంటే మన పిల్లలు ఎలాగో ఈ కూడా మన దగ్గర ఉన్నంత వరకు మనం మన పిల్లల్లానే చూసుకోవాలి వీటిని కూడా. ఎందుకంటే ఈ నోర్లేని జీవాలు ఈ ఉన్నంత వరకు ఏంటంటే కంప్లీట్గా మనం చాలా జాగ్రత్తగా చూడాలి. బిజినెస్ అంటేనే ఫస్ట్ ప్లానింగ్తో స్టార్ట్ అయ్యేది కాబట్టి మీకు సరౌండింగ్స్లో ఏమైనా సెకండ్స్లో ఏమైనా దొరికినప్పుడు దాంతో స్టార్ట్ చేసుకోండి. ఫర్దర్గా మీకు ఎలాగో నెమ్మదిగా మీకు ఐడియా వస్తుంది, దాని మీద గ్రోత్ అవుతారు కాబట్టి ఎక్స్పాన్షన్లో ఉంటారు కాబట్టి ఆటోమేటిక్గా అప్పుడు ఫిక్స్డ్గా ఏదైనా చేసుకోవాలంటే దాని ప్రకారం ఏంటంటే కొత్తవి మీరు మార్చుకోవచ్చు. ఏదంటే ఇది మన చేతిలో పనే కాబట్టి ముందు సెకండ్ హ్యాండ్ ఏమైనా మీకు అవైలబిలిటీలో ఉంటే దాంతోనే మీరు స్టార్ట్ చేసుకోండి. స్టార్ట్ చేసి ఈ పిల్లలు 20 పిల్లలు తీసుకోండి, 20 పిల్లలు పెంచడం, దాని మీద ఇచ్చేయడం. ఏదైనా కానీ బయట బ్రీడ్కి తొందరగా వెళ్ళబాకండి. అందరు చెప్తారు ఆన్లైన్లో బయట బ్రీడ్ అయితే తొందరగా డెవలప్ అయ్యిద్ది, దానిలో ఇన్కమ్ ఎక్కువ వచ్చిందని. దయచేసి అలా వెళ్ళబాకండి. మన లోకల్ మార్కెట్లో కస్టమర్ ఏదైతే ప్రిఫర్ చేస్తాడో అలాంటిదే మీరు ప్లాన్ చేసుకోండి. కస్టమర్ టేస్ట్ అండ్ హ్యాబిట్స్ని బట్టి మనకు బిజినెస్ అనేది ఫాలో అవ్వాలి, కానీ మనం తీసుకొచ్చి అడాప్ట్ చేయాలంటే మాత్రం అది జరగని పని ఇక్కడ. ఎందుకంటే లొకేషన్ని బట్టి ఫీడింగ్ మారుతుండేది కాబట్టి అక్కడ టేస్ట్ వాళ్ళకి, ఇక్కడ టేస్ట్ వీళ్ళకు ఉండేది కాబట్టి ఎక్కువ లోకల్తోనే ప్లాన్ చేయండి. అందరు చెప్తారు ఇది తొందరగా డెవలప్ అయిపోయింది, 40-50 కేజీలు వచ్చింది, 100 కేజీలు వచ్చింది, ఇదే స్టార్ట్ చేయండి అని. దయచేసి అలా చేయబాకండి. నాటువి తీసుకోండి, ఇమ్యూనిటీ పవర్ ఎక్కువ ఉంటుంది లోకల్ అయితే, అలాంటివి తీసుకుని ప్లాన్ చేసుకోండి. డీవార్మింగ్, వ్యాక్సినేషన్ కంపల్సరీ చేసుకోండి. ఈ అవకాశం వచ్చిన T1 తెలుగు అగ్రి ఛానల్కి మనస్ఫూర్తిగా హృదయపూర్వక ధన్యవాదాలు చెప్పుకుంటూ ఏదైనా ప్లానింగ్తో స్టార్ట్ చేసుకోండి.